เมื่อแลงวันนั้น พระเยซูบอกหมู่สาวกว่า หื้อหมู่เฮาข้ามทะเลสาบไปเผิกตางปู๊นกั๋นเต๊อะ หมู่เขาก็ลาคนตังหลาย ปากั๋นลงเฮือกับพระองค์ตี้นั่งในเฮืออยู่แล้ว แล้วปาพระองค์ไป มีเฮือหลายลำตวยไป จู่ๆ ลมหลวงก็เกิดขึ้น เยียะหื้อคลื่นซัดน้ำเข้ามาจ๋นปอจะเต๋มลำเฮือ แต่พระเยซูนอนหนุนหมอนหลับอยู่ต๊ายเฮือ หมู่สาวกก็มาฮ้องพระองค์ลุก บอกว่า อาจ๋ารย์ บ่ห่วงกั๋นพ่องกา หมู่เฮาก่ำลังจะจ๋มน้ำต๋ายกั๋นหมดแล้ว พระองค์ก็ลุกขึ้นห้ามลม แล้วสั่งคลื่นว่า ยั้ง ยั้งบ่าเดี่ยวนี้ แล้วลมก็ยั้ง คลื่นก็หนิมผิวตันบาดตันบ้วง พระองค์อู้กับหมู่เขาตังหลายว่า กั๋วเยียะหยัง บ่มีความเจื้อกา หมู่เขากั๋วขนาด อู้กั๋นในหมู่เขาว่า ต้านผู้นี้เป๋นใผกั๋น ขนาดลมหลวงกับคลื่นแฮงก็ยังเจื้อฟังต้าน